이번에 또 탱실한 놈으로다가 제가 구해왔거든요. 야, 미쳤다. 여러분 안녕하세요, 나름입니다. 네, 여러분, 오늘은 제가 어떤 것을 먹을 거냐면요, 얼마 전에 제가 통곱창 라면에 통대창 튀김을 또 먹었지 않습니까? 이번에 또 탱실한 놈으로다가 제가 구해왔거든요. 진짜 크죠? 항상 많은 분들이 대창 어디서 구했냐고 많이들 여쭤보시더라고요. 요게 이제 축산 시장에서 구해온 건데 얘도 좀 굵기는 하거든요. 근데 여기 게 장난이 아닙니다. 야, 미쳤다. 이 통대창 같은 경우에는 제가 사장님이랑 이야기를 하고 있기는 한데, 사장님께서 스토어팜을 오픈을 하신다고 하면은 여기 고정 댓글에다가 제가 달아놓을게요. 틈틈이 한번 확인해보세요. 여러분, 언제가 될지는 모르겠어. 아무튼 통대창 5kg 먹으러 갑시다. 여러분, 오늘은 2배가 돌아갑니다. 와, 너무 굵어. 안 감아진다. 진짜. 확실히 밑에 굵어. 기대해주세요. 나중에 통대창 언제 오픈할지는 모르겠지만. 와? 못 드리겠다. 뭐야? 와, 고파요, 진짜. 이제 본격적으로 한번 대창을 튀겨볼게요. 일반 대창. 나름이네, 대창. 보이시나요? 짠! 여러분, 이렇게 준비가 되었습니다. 아까 요거 대창 튀길 때 기름 보셨죠? 그거 진짜 순수 대창 기름이거든요? 그래서 이렇게 쫙 쪼그라들었어요. 뒤에 더 있기는 합니다, 여러분. 개수는 아까랑 똑같은데 크기가 많이 작아. 아, 그리고 10월 1일에 쿠키네 집이 1주년이잖아요. 그때 이제 제가 카운터 보기로 했는데 10월 1일이랑 10월 2일이랑 이제 토요일, 일요일 다 볼 것 같습니다. 많이 놀러 오세요. 빠르게 먹어볼게요. 나중에 느끼하면 라면도 먹을게요. 잘 먹겠습니다. 아까 그 길다란 녀석 여기 있어요. 약간 막창 같죠, 여러분? 진짜. 소스 찍어가지고. 와, 진짜 하나도 안 질겨. 미쳤다. 양파랑 양파 진짜 잘 어울려. 와, 기름 다 빠졌다. 요게 튀기듯이 구우면 확실히 그 쫄깃한 곱창이랑은 느낌이 확 달라요.
와. 너무 맛있는데? 부추 같이 올려가지고 와. 어느 정도 튀기냐에 따라서 그 고백 쫄깃함이 다르게 느껴지는 것 같아요. 와. 부추를 또 함께. 오늘 부추무침 진짜 잘 됐다. 참기름을 좋은 걸 써가지고. 따봉. 감동. 와. 완전 바삭할 것 같아. 곱 싹 빠졌죠? 이게 튀기듯이 하다 보니 중간은 없고 겉에만 있거든요? 그래서 바삭하면서도 약간의 그 쫄깃한 느낌이에요. 아, 진짜 맛있어. 그래도 라면이 필요하다. 라면. 컵라면보다 봉지가 맛있을 것 같아서 봉지로 끓여왔어요. 한 봉지 가지고 이거 안 되겠는데? 너무 맛있는데? 대창도 식어가지고 에어프라이어에 한번 데펴왔습니다. 너무 맛있다. 라면이랑 이거를 한 2개만 넣어가지고 아, 미쳤다.
라면 리셋. 이번에 열라면 끓였어요. 와, 미쳤네. 미쳤어. 와, 이거 진짜 크다. 와. 와. 얘가 진짜 미쳤는데요? 부추 많이. 오, 뜨거울 것 같은데? 뜨거. 와, 안 되겠어. 이러면 콜라. 그대들을 위하여. 잘 먹었습니다. 네, 여러분, 오늘은 제가 또 요렇게 통대창 튀김과 열라면 그리고 틈새 라면을 한번 먹어보았는데요. 와, 느끼한 대창에 라면은 최고입니다. 구워서 먹는 대창이랑은 또 다른 맛이니까는 혹시나 도전해보실 분들은 도전해보세요. 그러면은 저는 10월 1일에 쿠키네즈 카운터에서 뵐게요. 우리 나랑이 여러분들, 오늘도 굿데이 굿날을 마시고 좋아요와 구독은 사랑입니다. 한국 시간 오후 6시로 만나요. 안녕.